హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? అందరు బాగున్నారా? ఈరోజు మీకు బీరకాయ నొర అండి. ఇది బీరకాయ తొక్కతోని ఇది చేస్తాము. ఇది శ్రీకాకుళం స్పెషల్ అండి. ఇది చాలా ఈజీ, రైస్తో చాలా బాగుంటుంది. ఫస్ట్ ఏంటంటే నేను బీరకాయ తొక్కనంతా కలెక్ట్ చేసి పెట్టుకున్నాను. ఇది ఒక 2 బీరకాయలది. తర్వాత మనకి దీనికి కావాల్సింది వెల్లుల్లిపాయలు, ఎండుమిర్చి, కరివేపాకు. దీనికి వెల్లుల్లిపాయలు ఎక్కువ వేస్తే చాలా బాగుంటుంది. తర్వాత మనం అసలు ప్రొసీజర్ చూద్దాము. ముందుగా మనం బీరకాయ తొక్కని గ్రైండ్ చేసి పెట్టుకోవాలి. మనం వాటర్ ఏమీ వేయకూడదు, జస్ట్ పొడి పొడిగా గ్రైండ్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం ఒక ప్యాన్ పెట్టుకొని అందులో ఒక 2 టీ స్పూన్స్ ఆయిల్ వేసుకొని హీట్ చేయాలి. హీట్ అవుతున్నప్పుడు ముందుగా మనం గార్లిక్ వేసుకోవాలి. అది కొంచెం ఫ్రై అయ్యాక కొంచెం జస్ట్ లైట్ బ్రౌన్ వస్తుంది. అప్పుడు మనం అందులో ఆవాలు, జీలకర్ర, ఎండుమిర్చి, కరివేపాకు వేసేసి మనం ఫ్రై చేయాలి. ఇప్పుడు మనం బీరకాయ తొక్క పొడి ఉంది కదా, అదేమి ఇందులో వేసుకొని ఫ్రై చేయాలి. తర్వాత కొంచెం ఒక 1-2 మినిట్స్ మనం మంచిగా కలిపిన తర్వాత అందులో ఒక 1/2 కప్పు నీళ్ళు వేసుకుంటే సరిపోతుంది. ఇప్పుడు కొంచెం మనం హీట్ ఏమి కొంచెం లో చేసుకొని మూత పెట్టి ఒక 3-4 మినిట్స్ వరకు మనం కుక్ చేసుకుంటే సరిపోతుంది. చూసారు కదా, ఆఫ్టర్ 3 మినిట్స్ ఇది మొత్తం వాటర్ అంతా ఇంకిపోయి మొత్తం బీరకాయ తొక్కంతా మనకి కుక్ అయిపోయింది. ఇప్పుడు కొంచెం సాల్ట్ వేసుకొని మంచిగా కలుపుకొని మొత్తం బీరకాయ ఇదంతా తొక్కంతా మనం రెడీ చేసాము అంతా ఒక పక్కకు పెట్టేసుకొని తర్వాత అందులో మనం నువ్వులు వేసి ఫ్రై చేయాలి. ఇప్పుడు నేను ముందుగా చెప్పాను కదా, బీరకాయ ఇదంతా పక్కన పెడితే మనకు కొంచెం ప్లేస్లోన మనం 2 టీ స్పూన్ల నువ్వులు వేసుకొని సిమ్లోన మనం ఫ్రై చేయాలి. అది ఒక 1 మినిట్లో మనకి రోస్ట్ అయిపోతుంది. రోస్ట్ అయిపోయిన తర్వాత మొత్తం అంతగా మనం కలిపేసుకొని ఇంకా మనం డిష్ అవుట్ చేసుకోవడం. మనం నువ్వులు యాడ్ అయినా చేసుకోవచ్చు, లేదంటే యాడ్ చేయక్కర్లేదు. ఇది ఆప్షనల్. ఈ స్టెప్ అంత అనేది నువ్వులు వేస్తేనే టేస్ట్ చాలా బాగుంటుంది. ఈ బీరకాయ నొర అనేది మనం ఓన్లీ రైస్కే బాగుంటుంది, స్టీమ్డ్ రైస్కే చాలా బాగుంటుంది. లేదంటే మనం ఊరికినే ఒక స్నాక్ లాగా దీన్ని తీసుకోవచ్చు. మీకు ఈ డిష్ నచ్చినట్టయితే నా ఛానల్కి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి.